Thank you very much. I heard a lot of questions regarding how we can make sure that local communities and marginalized communities can know about the UNGPs. So I would like to share with you the experience that we had in Thailand. Since 2017, I'm the founder and executive director of Manushaya Foundation. My name is Emily Palami Pradithit, and I'm here with members of the Thai BHR network. Since 2017, we have been working on a national baseline assessment to inform the first ever national action plan on business and human rights in Asia. The Thai government has been championed in this region as the best country in Asia for having a national action plan. We did all the work, we did all the capacity building as civil society to train communities, indigenous people, environmental defenders, land rights defenders to know about the UNGPs. For the past 5 years, we have been training them and they knew all of it. Indigenous people, environmental defenders have had a lot of meetings with the government. At the end of the day, through meaningful engagement, we have been used in the process. UNDP has been supporting the Thai government, championing it at the best country in Asia, producing videos, and shaping a false narrative. The UNGPs are not working through NAPS. It did not work in Thailand. At the end of that day, we had a very weak NAPS, only voluntary measures. In the past 8 years, we have 450 women human rights defenders that have been slapped, who are facing judicial harassment. Since we have a NAP with zero anti-slap measures in it, with zero mandatory measures in it, only voluntary measures, human rights defenders, the situation of human rights defenders has worsened. It's time for Thailand, it's time for businesses to put people and planet over profit, because enough is enough. And the only way that we can implement the UNGPs effectively is through mandatory human rights due diligence, responsibility of companies, civil responsibility of companies to be held accountable, to provide fair and effective remedy and compensation to communities, because enough is enough. We also want Asian states to engage through the binding treaty on business and human rights. The NAPs alone are not enough. It's time to stop napping. We want people and planet over profit. Thank you. So I will speak in Thai instead, then it's my mother language here. อยากจะให้นะคะตอนนี้เราไม่เคยไม่ใช่ว่าไม่เคยพยายามในการช่วยสื่อสารเรื่องแนปในประเทศไทยนาดามั่นใจว่าเป็นคนหนึ่งที่สื่อสารเรื่องแนปเชิงบวกมาตลอดในการทำเคสเรื่องการเลือกปฏิบัติและการกีดกันคนข้ามเพศผู้หญิงและคนที่มีความหลากหลายทางเพศอื่นและเรื่องของการทำงานรวมถึงการคุกคามทางเพศเรื่องของการทำงานนาดาเอาแนปใส่เข้าไปด้วยเสมอแม้ว่าแนปจะมีช่องว่างอย่างมหาศาลก็คือบริบทบอกว่ามีปัญหาแต่พอพูดเรื่องแอคชั่นแพลนกับไม่มีใส่เลยทีเนี้ยมันทำให้เราต้องเจอสุดท้ายเราช่วยเคสเราเจอฟ้องพอเราเจอฟ้องล่าสุดเมื่ออาทิตย์ที่แล้วอะค่ะจะให้เราอยู่เฉยแล้วมองว่าแนปมันสวยหรูเป็นไปไม่ได้นี่เขาบอกขนาดเป็นเรื่อง LGBT ถูกมองว่าเป็นเรื่องซอฟต์พาวเวอร์นะเป็นเรื่องใสๆรัฐบาลไม่คิดว่ามันจะกระทบกระเทือนอะไรเลยเรายังโดนฟ้องมันต้องพูดถึงเรื่องนี่คุณเพรมศรีนีโดนฟ้องเป็น10คดีสู้มา13ปีเรื่องเหมืองทองคำค่ะสิ่งที่รัฐบาลต้องทำมันไม่ใช่แค่จุดเริ่มต้น good start ไม่พอเราโดนฟ้องเราโดนดำเนินคดีแล้วค่าใช้จ่ายในการดำเนินคดีสุขภาพกายใจสังคมของเราค่ะได้รับผลกระทบกระเทือนอย่างมหาศาลมากจนนาดาไม่เชื่ออีกแล้วว่าจะเหลือกระบวนการยุติธรรมอะไรให้เราพึ่งพาได้เพราะฉะนั้นเนี่ยรัฐบาลต้องออกมาตรการอะไรก็ตามที่มันมีผลในเชิงการ intervention แล้วเพราะเราถูกฟ้องคดีไม่หยุดคุณแม่มาปกป้องแผ่นดินถิ่นเกิดโดนฟ้องคดีทำไมท่านผู้เชี่ยวชาญต้องพูดถึงเรื่อง intersectionality ผู้หญิงคนหนึ่งโดนฟ้องคดีใครบ้างลูกหลานเหลนหล่นที่บ้านนาดาพ่อแม่อีกเพราะฉะนั้นการเป็นนักปกป้องสิทธิ์เนี่ยมันหนักสาหัสสำหรับเราอยู่แล้วค่ะมันมากกว่า30วินาทีที่เราจะต้องพูดเรื่องนี้ให้ฟังแต่เราต้องการแอคชั่นที่มันจริงจังค่ะเราไม่ต้องการให้นายรัฐมนตรีมาเดินจับมือถือแขนกับใครไม่รู้ที่นี่ก็บอกว่าเราจะเป็นแชมเปี้ยนในขณะที่พวกเรากำลังแบกรับความทุกข์ทรมานแสนสาหัสจากการปกป้องแผ่นดินถิ่นเกิดปกป้องสิทธิมนุษยชนที่ติดตัวเรามาแต่กำเนิดขอบคุณค่ะค่ะชื่อคาติมาลีจานะคะเป็นชนเผ่าลิซูค่ะมาจากเครือข่ายสตรีชนเผ่าแห่งประเทศไทยนะคะขอเป็นตัวแทนของชนเผ่าพื้นเมืองในประเทศไทยแล้วกันนะคะคือสภาพปัญหาที่เราเจออยู่ณตอนนี้ด้วยวิถีชีวิตของเราด้วยหลักความเชื่อของเราอะไรเงี้ยเราอยู่กับทรัพยากรธรรมชาติเราเชื่อมกับทรัพยากรธรรมชาติหมดถ้าพี่น้องชาวไรเขาจะมีสารตายายอยู่บนทะเลถ้าพี่น้องลีซูจะมีอาปาหมุยอยู่ที่ในป่าถ้าพี่น้องกะเหรี่ยงเขาจะมีป่าเดปออยู่ในป่าแต่พื้นที่เหล่านี้ถูกประกาศเป็นเขตป่า
ทางใต้ก็ถูกแย่งเลยเนี่ยโดยธุรกิจขนาดใหญ่เราได้รับผลกระทบมากเราไม่สามารถมีชีวิตปกติสุขได้เราถูกคุกคามมากมายแต่สิ่งหนึ่งที่อยากให้ในตัวของ UNGP กับ NAPM นะคะหรือว่าหลักการของสหประชาชาติก็ได้เราอยากให้มีหลักความเชื่อของพวกเราอยู่ทุกคนมีโบสถ์ใช่มั้ยคะทุกคนมีวัดใช่มั้ยมีมุสลิมถ้ามีมุสลิมจะเป็นมัสยิดใช่มั้ยคะเราก็มีของเราแบบนี้เราต้องการให้คนยอมรับว่าเรามีแบบนี้เคารพในที่เราเป็นเราแค่ต้องการมีชีวิตของเราแล้วเนี่ยอย่างที่2ป่าเป็นชีวิตของเราอย่างลิซูเกิดก็ต้องทําพิธีปอมหีปอมหีนี้เคยป่าใช่มั้ยคะตายก็ต้องไปทําพิธีปอมหีอะไรเงี้ยเพราะนั้นคือเราอยู่และเรารักษาทรัพยากรธรรมชาติโดยวิถีชีวิตของเราแต่มันไม่เคยถูกติดตาอยู่ในข้อกฎหมายใดค่ะแต่ณตอนเนี้ยน้ำท่วมก็เราเป็นคนทำทุกอย่างสภาพอากาศร้อนก็เราเป็นคนทำที่จริงเราอ่ะใช้พลังงานไฟน้อยที่สุดเราไม่มีไฟฟ้าใช้เราไม่ได้จะสร้างถนนในเขตป่าเขาบอกว่าทำไม่ได้เราจะสร้างแค่น้ำเขาบอกว่าทำไม่ได้อันนี้คือสิ่งที่เราเจอนะคะเพราะฉะนั้นก็คืออยากให้ทุกคนเข้าใจว่าเรามีวิถีชีวิตความลำบากยังไงและอย่างที่สองเราถูกยึดที่ดินทำกินเพราะในประเทศไทยเนี่ยป่าที่มันไม่ได้มีเอกสารสิทธิ์คือ36ล้านไร่อยู่ที่ไหนกูอยู่ในเขตป่าค่ะที่อื่นมันมีเอกสารหมดแล้วแล้วเขาต้องการปลูกป่าอีก 40% ณตอนนี้มี 31% แต่เขาต้องการให้เป็น 40% เขาจะไปเอาที่ไหนก็พื้นที่ทำกินของชาวบ้านถูกยึดเอาไปปลูกป่าอันนี้คือที่เจออยู่ในเหตุการณ์ของประเทศไทยณตอนนี้นะคะแล้วไม่ได้เจอแค่ลิซูเนาะเกิดเจอทุกกลุ่มคนที่อยู่ในทรัพยากรที่พึ่งพาทรัพยากรเป็นหลักอะไรเงี้ยแล้วณตอนนี้คือที่แรงที่สุดคือพี่น้องบางกลอยเดิมเขาอยู่ไกลใจแผ่นดินเขามีที่ดีของเขาเขาพึ่งพาใส่ชีวิตตัวเองได้แต่เอาพยพเขาออกมาแล้วไปขังเขาไว้อย่างกับเขาเป็นศักดิ์ปล่อย5-7 โมงเช้าปิด5 โมงเย็นเราไม่ได้มีหลักการประกันดูแลอะไรเขาเลยข้างในมีการคุกคามมีการร่วมละเมิดทางเพศเยอะแยะแล้วล่าสุดเขาจะกลับไปที่ใจแผ่นดินคือเขาแค่ต้องการมีชีวิตอยู่ปกติมีที่อยู่มีที่กินมีที่นอนและสามารถเลี้ยงชีพตัวเองได้แค่นั้นเองแต่ว่าณตอนนี้คือให้ไม่ได้ยังไม่พอเขายังถูกขังแล้วเขาก็พยายามกลับไปที่เดิมของเขาบนใจแผ่นดินเขาก็ถูกอพยพมาอีกตอนนี้เขาก็ถูกขังทั้งที่แก่นการจานเป็นมรดกโลกไปแล้วแต่คุณภาพชีวิตของคนที่อยู่ในป่าที่รักษาป่ามันยังเป็นสภาพแบบนี้แล้วชาวบ้านที่เขายังจะพูดขึ้นมาต่อสู้มีคดีความค่ะพี่น้องแม้ว่าจะเป็นเด็กผู้หญิงก่อน18อายุ18ปีเด็กก็เจอแม่อุ้มลูกโดนคดีเลยเนี่ยมัน30กว่าคนน่ะลองคิดดูแล้ววิถีชีวิตแบบนี้เราจะอยู่ยังไงคะหลักการสหประชาชาติมีแนวทางเฉพาะจะช่วยเราได้มั้ยลำบากมากแล้วยังมีเหมืองอีกองค์กรนะคะเป็นเหมืองขนาดใหญ่ท่านที่เป็นที่ดีทำเกลือของเขามันเขตป่าต้นชั้น 1A อย่างดีแต่ในการสัมปทานบอกว่าเป็นป่าเสื่อมโทรมแล้วยังมีผังน้ำยวมมาอีกดึงแม่น้ำจากสารวินผ่านมาองค์กรเพื่อมาสู่แม่น้ำเจ้าพระยาใครได้ผลประโยชน์เราไม่ได้ผลประโยชน์เข้ามาขอเคยมาขอฉันธรรมติกเราไหมไม่เคยค่ะเพราะว่า1คนที่สื่อสารได้จะมีแต่รุ่นหน่อยที่อ่านเขียนได้พ่อแม่เราอ่านเขียนไม่ได้เราอยู่ที่บ้านเรามีภาษาของตัวเองออกมาข้างนอกเราต้องพยายามที่จะเรียนรู้เพื่อจะเข้าสังคมอะไรเงี้ยเพราะฉะนั้นสิ่งที่เราเจอก็คืออยากให้มีหลักของความเป็นมนุษย์อยู่ในทุกๆเรื่องอย่าเป็นเน้นที่คุณอย่าเป็นเน้นที่มูลค่าแต่ให้เน้นของคนคุณค่าของคนเพราะว่ามูลค่าเนี่ยมันไม่มีชีวิตแต่คนเนี่ยมีชีวิตและคนอ่ะเป็นคนสร้างมูลค่าเพิ่มขึ้นมาขอบคุณค่ะ Thank youFirst, we want to tell translator, you can use I mean Shan. Okay, please don't mix gender. Okay, I will speak in Thai. Okay, ค่ะคือว่าพิมพ์เนี่ยทำประเด็นเรื่องของบางกอยนะคะแล้วก็คือบางกอยเนี่ยโดนเจ้าหน้าที่เนี่ยโดนเจ้าหน้าที่รัฐเนี่ยคุกคามเผาบ้านไปเกือบร้อยกว่าหลังแล้วทีนี้เนี่ยนอกจากนั้นนะคะยังมีประเด็นของการที่รัฐเนี่ยออกกฎหมายเรื่องของการเก็บของป่ามาซึ่งทำให้ชาวบ้านเนี่ยไม่สามารถที่จะมีอาหารที่ทานได้แล้วสิ่งที่เกิดขึ้นคือชาวบ้านขาดสารอาหารค่ะเพราะว่าถ้าเก็บของป่าเนี่ยเท่ากับว่าคุณกำลังโดนคดีจากภาครัฐทีนี้มีการเปิดของโรงงานทอผ้าเกิดขึ้นโรงงานทอผ้าก็ให้ค่าแรงที่ไม่เป็นธรรมค่ะใช้งานคนชราใช้งานผู้ที่ไม่ผู้ที่แบบไม่สามารถที่จะทำงานได้ผู้พิการที่เขามีสุขภาพที่ค่อนข้างแย่มากๆแล้วอะค่ะใช้งานหนักมากๆจนทำให้ตอนที่เราขึ้นไปตรวจสุขภาพเนี่ยทุกคนในหมู่บ้านป่วยค่ะแล้วก็ให้ค่าแรงไม่เป็นธรรมนะคะคือมีการถึงไม่ให้ค่าแรงบางเดือนก็มีค่ะนอกจากนั้นนะคะนอกจากรัฐที่จะทำอย่างนี้บนบางกอยแล้วเนี่ยตอนที่ชาวบ้านเนี่ยมาเรียกร้องความยุติธรรมที่
ที่กรุงเทพก็โดนรัฐเอาคดียัดปากค่ะวันที่27นี้ค่ะเรามาดูกันนะคะว่ารัฐไทยจะสั่งฟ้องหรือเปล่าค่ะฝากยูเอ็นจับตามองด้วยนะคะแล้วนอกจากนั้นนะคะถ้าที่ทำคดีบางคนที่อยู่ในบางกอยเนี่ยจะรู้จักกันดีคือมิลลี่พอลิจีรักจงเจริญค่ะมิลลี่เนี่ยโดนอุ้มหายแล้วตอนนี้นะคะชัยวัฒน์เป็นผู้ต้องหาแต่คดีของเขาเนี่ยไม่คืบหน้าเงียบหายไปแล้วก็ไม่มีการอัปเดตใดๆเป็นเรื่องที่เราอยากให้จับตามองอีกเรื่องหนึ่งค่ะเพราะว่าพิมพ์เนี่ยออกมาพูดเรื่องนี้เรื่องของการคนที่โดนอุ้มหายเรื่องของบิลลี่แต่พิมพ์ถูกคุกคามถูกตัดสายเบรกรถส่วนตัวของพิมพ์เองถูกเอาถึงชีวิตถูกขู่ฆ่านี่คือสิ่งที่เราได้รับค่ะนี่คือสิ่งที่เราออกมาปกป้องใจแผ่นดินปกป้องชาวบ้านปกป้องความยุติธรรมนี่คือสิ่งที่นักปกป้องสิทธิ์ในเมืองไทยโดนค่ะอยากให้ทางสหประชาชาติเนี่ยรู้ไว้อย่างหนึ่งว่ารัฐไทยเนี่ยมันมีกฎหมายแต่กฎหมายเนี่ยมันใช้ไม่ได้จริงทั้งพฤติไนและนิติไนเขากำลังจะฆ่าเราและพวกเรากำลังจะตายทั้งนักกิจกรรมและชาวบ้านทุกคนกำลังจะตายค่ะแต่ว่าไม่มีอะไรที่จะมาปกป้องเราได้จริงๆเลยขอบคุณค่ะ thank you ค่ะที่พวกคุณพูดถึงการปกป้องชุมชนพื้นเมืองและนักปกป้องสิทธิ์นะก็มีเรื่องอยากเล่าให้ฟังการพวกเราเนี่ยถูกฟ้องดำเนินคดีเรียกค่าเสียหายจากการทำให้โลกร้อนและถูกจำคุกจากการปกป้องพื้นที่ดินทำกินของตัวเองรัฐบาลไทยเนี่ยออกกฎหมายใช้เงินจาก World Bank เนี่ยมาทำกฎหมายเพื่อที่จะลดโลกร้อนแต่ว่ารัฐบาลไทยเนี่ยก็เอามาทำนโยบายทวงคืนผืนป่าให้มาใช้กับคนในชุมชนชายขอบแม้กระทั่งกะเหรี่ยงหรือว่าชาติพันธุ์เนี่ยก็ถูกนโยบายทวงคืนผืนป่าเนี่ยกฎหมายของรัฐบาลไทยเนี่ยกำลังจะทำให้พวกเราที่เป็นชุมชนชายขอบและพื้นเมืองเนี่ยสูญเสียที่ดินทำกินแล้วก็พวกเราเนี่ยยังถูกเรียกร้องค่าเสียหายเนี่ยจากการทำให้โลกร้อนเนี่ย14คนเนี่ยเป็นเงิน4ล้านบาทในการทำให้รู้ทั้งที่ข้อเสนอในเชิงนโยบายของพวกเราต่อรัฐบาลไทยเนี่ยคือการจัดการแผนทรัพยากรโดยชุมชนแต่ภายใต้กฎหมายของรัฐบาลเนี่ยรัฐบาลได้ทำภายเขียนโครงการว่าต้องอยู่ภายใต้โครงการอนุรักษ์ของรัฐบาลเท่านั้นนี่คือการจำกัดสิทธิของชุมชนสิทธิของชาวบ้านเนี่ยไม่มีสิทธิ์อะไรเลยเราไม่สามารถที่จะต่อรองกับรัฐบาลไทยได้เลยในการเขียนกฎหมาย Thank you ขอบคุณค่ะสุกันตาสุกเพตานะคะเป็นผู้ก่อตั้งกลุ่มคนงานหญิงเพื่อความยุติธรรมนะคะอยู่พื้นที่ภาคเหนือของประเทศไทยสมาชิกส่วนใหญ่ของกลุ่มเป็นแรงงานข้ามชาติ 90% เป็นแรงงานข้ามชาตินะคะเราพบในการพูดถึงหลักการชี้แนะที่จะให้เกิดกลไกการเยียวยาที่เหมาะสมกับแรงงานข้ามชาติในประเทศไทยเราคิดว่าสิ่งที่มันเกิดขึ้นสถานการณ์ที่มันเกิดขึ้นในประเทศไทยอย่างที่วิดีโอตอนต้นส่วนหนึ่งนะคะอีกส่วนหนึ่งเนี่ยเรามองว่าพระราชกำหนดบริหารจัดการการทำงานของคนต่างด้าวของประเทศไทยเนี่ยมันคล้ายๆกับใบอนุญาตให้ใช้แรงงานบังคับในประเทศไทยนะคะเพราะว่าพรก.บริหารจัดการแรงงานข้ามชาติในแรงงานต่างด้าวในประเทศไทยนั้นเนี่ยกำหนดให้บริษัทโบรกเกอร์มีอำนาจเหนือแรงงานข้ามชาติเพราะบริษัทโบรกเกอร์ที่นำแรงงานข้ามชาติมาให้นายจ้างใช้เนี่ยจะมีอำนาจว่าถ้าลูกจ้างต้องการย้ายนายจ้างจะต้องกลับไปหาบริษัทโบรกเกอร์บริษัทนั้นให้ทำหน้าที่ย้ายให้นะคะทำให้ลูกจ้างเนี่ยต้องเสียเงินซ้ำซ้อนนะประการที่2ในกรณีที่เป็นเหยื่อของการค้ามนุษย์ประเทศไทยสาเหตุที่ไม่มีสถิติการค้ามนุษย์ในแรงงานอาจจะเป็นเพราะสาเหตุนี้ก็ได้เพราะว่าเหยื่อการค้ามนุษย์ในแรงงานเนี่ยถ้าแรงงานเปิดตัวเองว่าเป็นเหยื่อเขาจะถูกผลักดันกลับนะฮะดังนั้นเนี่ยค่าใช้จ่ายที่เขากว่าจะเดินทางมาได้ในประเทศไทยเนี่ยเขาต้องเดือดร้อนมากเขาต้องขายบ้านขายที่ดินมาแล้วถูกผลักดันกลับเพราะเป็นเหยื่อค้ามนุษย์โดยที่เขาไม่รู้ว่าเขาเป็นเหยื่อเพราะถูกหลอกมาเนี่ยพอเสร็จแล้วมาโดนจับในประเทศไทยบอกว่าเป็นเหยื่อการค้ามนุษย์ในแรงงาน
เขาต้องถูกส่งกลับซึ่งกฎหมายเนี่ยไม่เป็นธรรมสำหรับพวกเราเลยเพราะเมื่อเขาถูกส่งกลับค่าใช้จ่ายที่เขาเสียมาขายบ้านขายที่ดินแล้วเขากลับไปจะอยู่ยังไงนะฮะแล้วโอกาสที่เขาจะได้กลับมาอีกครั้งนึงเนี่ยก็ยากมากเพราะมันหมดแล้วทรัพย์สินเงินทองของเขามันหมดตัวแล้วนะฮะนี่ประการหนึ่งที่ทำให้สถิติการค้ามนุษย์ในแรงงานของประเทศไทยเนี่ยมันไม่ถูกเปิดเผยเพราะแรงงานเองเนี่ยกลัวว่าจะถูกส่งกลับแล้วหาในจ้างใหม่ไม่ได้นะฮะบริษัทในหน้าที่มีอำนาจเหนือพวกเขาเวลาที่เปลี่ยนในจ้างเขาจะต้องให้บริษัทในหน้าเนี่ยเป็นคนมาดำเนินการให้โดยกฎหมายในเขียนไว้อย่างนั้นดังนั้นเนี่ยทำให้แรงงานข้ามชาติในประเทศไทยเนี่ยต้องเสียเงินซ้ำซ้อนคือเสียแล้วครั้งแรกเพื่อที่จะเข้ามาในประเทศไทยยังไม่จบนะจริงๆแล้วเขาควรจะเสียครั้งเดียวว่าหน้าที่ของบริษัทโบรกเกอร์เนี่ยมันต้องดำเนินการฟรีทั้งหมดหลังจากนั้นแต่เขาไม่ได้ดำเนินการฟรีเขาต้องเสียเงินทุกครั้งที่กลับไปหาบริษัทโบรกเกอร์นะฮะThank you. That has been a very good insight. I actually have a question for you from our panelist. Can he just ask you his question? Thank you. Can I ask you a question about that? Because thank you for bringing that up. Oh, thank you for bringing that up. And NXP, as I informed you, and NXP, we have an operation in Thailand, but we don't.Employ currently we don't employ any migrant workers they're all local workers and supply chain partners that we have visited they have also all employed local workers. But my question to you is, you said it's the law that if you want to employ migrant workers you have to go through labor agents, but can the law allow companies to hire direct without going through labor agentได้ค่ะเพราะว่าการนำเข้าแรงงานข้ามชาติในประเทศไทยมี2วิธีคือผ่านบริษัทโบรกเกอร์กับตัวในจ้างเองไปดำเนินการซึ่งตัวในจ้างเองไปดำเนินการเนี่ยมันยุ่งยากมากในการขอยื่นขอเนมลิสต์ขอต่างๆนานาจากกระทรวงเนี่ยกว่าจะผ่านใช้เวลานานมากทำให้ในจ้างปัดความรำคาญโดยใช้บริษัทโบรกเกอร์แทนมันก็ก่อให้เกิดค่าใช้จ่ายฝั่งนู้นที่แพงมากกว่าที่เขาจะมาเมืองไทยได้นะฮะแล้วถ้ามาเจอคดีว่าเป็นเหยื่อค้ามนุษย์เนี่ยเขาต้องถูกผลักดันกลับเขาก็จะไม่บอกเราว่าเขาถูกค้ามนุษย์นี่คือวิธีการที่คนที่จำนวนที่เราเชื่อว่าจำนวนสถิติการค้ามนุษย์ในแรงงานในประเทศไทยไม่มีเพราะลูกจ้างแรงงานข้ามชาติไม่กล้าบอกว่าตัวเองถูกหลอกมานะฮะเรามองว่ากลไกที่เป็นธรรมเนี่ยดิฉันมองว่าเรื่องของการรัฐเองเนี่ยบทบาทของรัฐจะต้องส่งเสริมความรู้ให้คนงานก่อนที่จะเข้ามาในประเทศเนี่ยได้รู้พื้นฐานกฎหมายที่เกี่ยวข้องแล้วก็สามารถเข้าถึงสิทธิ์ได้นะฮะแล้วก็ทุกหน่วยงานที่เกี่ยวข้องเพื่อความยุติธรรมเนี่ยหรือการหน่วยงานที่ต้องเยียวยาเขาเนี่ยควรจะต้องมีล่ามภาษาของเขาเพราะปัจจุบันในประเทศไทยไม่มีนะคะแล้วก็มีเจ้าหน้าที่คอยอำนวยความสะดวกเช่นเวลาที่วิดีโอตอนแรกเวลาไปยื่นคำร้องต่อสำนักงานสวัสดิการและคุ้มครองแรงงานเนี่ยเขาไม่มีเจ้าหน้าที่ที่จะเขียนคำร้องให้ลูกจ้างแรงงานข้ามชาติดังนั้นเนี่ยเมื่อลูกจ้างแรงงานข้ามชาติประสบปัญหาในจ้างไม่ปฏิบัติตามกฎหมายคุ้มครองแรงงานหรือกฎหมายต่างๆที่เกี่ยวข้องเนี่ยเขาเขียนคำร้องเองไม่ได้เขาก็จะถูกเจ้าหน้าที่ไล่บอกว่าไปหาคนที่รู้เรื่องมาซึ่งทำให้แรงงานเนี่ยไม่มีโอกาสที่จะไปหาคนมาช่วยตัวเองนะฮะอันที่สามเนี่ยการเลือกปฏิบัติต่างๆที่มีการเลือกปฏิบัติจากหน่วยงานต่างๆที่เกี่ยวข้องนะฮะเช่นกรมคุ้มครองสิทธิ์เมื่อก่อนนี้กรมคุ้มครองสิทธิ์คดีข่มขืนจะไม่มีเงินเยียวยาให้กับผู้ต้องคดีเหยื่อที่เป็นแรงงานข้ามชาติที่ไม่มีเอกสารนะเขาก็ยังถูกเลือกปฏิบัติแต่ปัจจุบันเนี่ยทาง HCDF ได้ฟ้องแล้วก็มีคำสั่งแล้วว่าให้จ่ายเงินเยียวยาในกรณีนี้ด้วยนะคะก็ได้ผ่านมา Thank you. Sorry, I will have to stop you there.
Thank you very much. I'll be mindful of the time. So my name is Besh Sinupong Nitivanam. My pronoun is she, her. I'm a founder and executive director of Young Pride Club. We're working on the LGBTQ youth in Chiang Mai. And we're also working with the Human Rights Defender for LGBT sex worker as well. Today, I would like to raise one of the interesting and significant issue. These people, these two community are significantly drive the economy of Thailand. The first one is the sex worker community, and the second one is the LGBT employee. Sex worker estimate the sex trade of the sex worker in Thailand is 6.4 million a year. This is the pre-COVID. However, Thailand do not recognize sex worker as a label, but they criminalize them. So we have the law that the anti-sex worker in Thailand makes sex working illegal. When sex working illegal, it's hard for officer to prevent them from discrimination at the workplace. So there are so many cases that sex worker got discriminated and violate their human rights. For example, if they want to leave at the work, they could not leave, and they was forced to drink the alcohol. And if they want to leave the work, they have to pay for themselves to go out of the work. Second of all, if they gain weight, they doesn't look nice, the employer would deduct the amount of the income per day of them. In addition to that, you may think that, what about the human trafficking? What about the child protection? We also have those law in Thailand that protect human trafficking, protect the child protection, but these anti-prostitute or sex worker in Thailand was used as a tool for bribery, used as a tool to shard the money for the sex worker. So at the end of the day, during the COVID time, sex workers are faced a lot of severe challenges. For example, they lost their income, they lost their work, they suffer from the mental health. However, the Thai government do not have anything to help them access the remedy. At the end of the day, we today talk about NAP. NAP also do not include sex worker in their report, in their work. So at the end of the day, I would like to say we have to decriminalize sex worker, and Thailand have to stop napping and stop napping and don't use NAP as a tool to, I didn't talk about LGBT, but stop using NAP as a tool to rainbow washing, and sex work is work. Thank you very much.